হেফাজত ইসলামের বর্তমান আমির মুহিবুল্লাহ বাবুনগরী, ইবার এক্কান প্রশংসা গরন ফরের এহন। হেফাজত ইসলামের মুহিবুল্লাহ বাবুনগরী, ইবা এক মলইরে খানকির ফোয়া ডাইক্কে। কুষ্টিয়া, ইবার বাড়ি অইলদে কুষ্টিয়া বা সিটির মাল। আরামজাদা। ইতে তো জানে দে। মুহিবুল্লাহ বাবুনগরী, ইবা ডাইরেক্ট খানকির ফোয়া ডাইক্কে মলই ইবারে, ওই বদ্দিন, বদ্দিন ইবারে কি ডাইক্কে দে? খানকির ফোয়া ডাইক্কে, ইয়ান ফেসবুকত ভাইরাল। অনে? হতান এব্বারে উচিত ভাবে, عتل بعد ذلك زنيم। ইবা আল্লাহর কোরআনর আয়াতর লই মিলি গেইয়ে গই। যিবা নবী রসুলর লই মস্কারি গরিবো, ইবার জন্মর কি আছে? সমস্যা আছে। উইবারে খানকির ফোয়া ডাইক্কে দে মুহিবুল্লাহ বাবুনগরী কারণান উনাই দির। 1 নম্বর কারণ, এই যিবা কুষ্টিয়ার হুজুর হঅর ইবা, এ হঅদ্দে মা খদিজা বেফর্দা আছিল। মা খদিজা বেফর্দা আছিল, ইবা নামাজ কালাম তো ন আছিল, ন আছিল, ইবা বেফর্দায় চলাফেরা গইত্তো। আর দ্বিতীয় নম্বর হতা অইলদে হজরত উমর জেনা গইত্তো, যিন্দি মাইয়াফোয়া সুন্দর ফাইতো ইবার লই জেনা গইত্তো। ইয়াল্লাই এই মুহিবুল্লাহ বাবুনগরী হেফাজতর আলেম, আঁই তাঁরে ধন্যবাদ জানাই। শেষ পর্যায়ে বরদাস্ত গরিত ন ফারি বেই উনিয়েরে এ মলই ইবারে খানকির ফোয়া ডাইকতে বাধ্য অইয়ে। ঠিক না? عتل بعد ذلك زنيم। হে আয়াত ইবার মইধ্যে ভার্সিটির মাল ইবা ফরি গেইয়ে গই। হতর হতা। পৃথিবীর জবিনত হনো মহিলারে আল্লায় সালাম ন দে, উগ্গা মহিলারে বলে আল্লায় লামকানত্তুন আল্লায় সালাম দিয়ে, ইবার নাম মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। মা খদিজারে আল্লায় কি দিয়ে দে? সালাম দিয়ে দে। আর কুষ্টিয়ার আরামজাদা হঅদ্দে মা খদিজা বেফর্দা আছিল, ইবার হনো ফর্দা ন আছিল। এই আঁই মিছা হতা কই না, মোবাইলত আছে। রবি ফাইয়্যুন না? ফাইয়্যুন না? সাক্ষী থাই, নইলে আঁরে বাজাই ন দিস। নইলে তোর মত। বুঝছো? ফাইয়্যুন না রে বাবা? ফাইয়্যো না? হত বড় হতা। তুই এল্লাই মুহিবুল্লাহ বাবুনগরীরে ইয়ান এল্লাই ধন্যবাদ জানাই। এই মাঝে মাঝে এই আঁরা হই দে গাইল টাইল, হদু আঁরা সুন্নি আলেম অলে বড় হঅদে অনরাত্তে বেতার লাগে। ইয়া অনরাত্তে কইলা লাগে চঅ। এই চঅ। মাঝে মাঝে আঁরা সুন্নি অলে এক্কানা হরা ভাষায় হতা কইলে অনরাত্তে গোস্সা লাগে। আজিয়ে অনরার হুজুরে বরদাস্ত গরিত ন ফারি, এ ভার্সিটির আরামজাদারে খানকির ফোয়া ডাইকতে বাধ্য অইয়ে দে, মা খদিজা বেফর্দা আঁডের বিলে কইয়ে, হজরত উমর সুন্দর মাইয়াফোয়া ফাইলে বলে জেনা গরে দে। তই বেলে শেষ পর্যায়ে মুহিবুল্লাহ বাবুনগরী ইতারে খানকির ফোয়া ডাইকতে কি অইয়ে? ওই লাখ, এক্কান এক্কান সামালি। ওবা, অনরা কোনো গোস্সা অইয়ো না। ইবা হাম্মান ভুল গরি গিয়ে না শুদ্ধ গরি গিয়ে? একবারে শুদ্ধ। কারণ এইল্লে অদে অদে জোয়াব ন দিলে উন আরো বেশি গরিবো। ওবা কি হঅ, ঠিক নে? ইয়ানল্লাই আঁই আবার তেঁরে ধন্যবাদ জানাই, ইয়ানল্লাই ব্যাপারে। রোজা ফুঁজুয়া এক বিলে হইয়েল দে। টুপিও আছে, দাড়িও আছে, পাঞ্জাবিও। হডে বেশি আইস্যে দে? মণ্ডপত। রোজা আর ফুঁজুয়া এক। রোজা অইলদে এবাদত, ফুঁজুয়া অইলদে শিরিক। হ, রোজা অইলদে এবাদত, ফুঁজুয়া অইলদে। তো ফুঁজুয়ার লই যেত্তে শিরিক মিলি গেইয়ে গই, ইমান আছে না গেইয়ে গই? এবার সুযোগ উত্তর। দুর্গা, কৃষ্ণ, রাধা, মোহাম্মদ, ঈসা সবাই এক। দলিল বেয়াগ্গুন আঁই লাই দি আবার ক্লিপ গরি গরি। দুর্গা, বিষ্ণু, ঈসা, মোহাম্মদ সব এক। সবাই হেদায়েতের জন্য এসেছেন। আফসোস, আফসোস। আল্লায় হঅদ্দে, হনো ব্যক্তি আঁর নবীর নাম লইতে, আঁর মাহবুব নবীর নাম লইতে সঙ্গে সঙ্গে দরুদ শরীফ পড়াই ফরন ফরিবো। মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মোহাম্মদ যুদি ন ফরে, লানাতুল্লাহি আলা শাররিকুম, তার উদ্দি খোদার লানত। তার উদ্দি খোদার। দুর্গা, বিষ্ণু, মোহাম্মদ, ঈসা, সব এক। কার লগে কারে মিলাই ফেলাইয়ে চঅ। ইমান আছে না গেইয়ে গই? আঁর নবী। ইবা নবী ন, ইবা ইমামুল আম্বিয়া, নবী অলর নবী। ইমামুল মুরসালিন। এ বছর দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম দে, হদুয়া ধর্ম বিয়ারি মুনাফেক আছে আঁরার দেশত। তোত্তু কা দুর্গা পূজা ফাআরা দিয়া ফরে? ফাআরা দিবো দে সরকারে, ফাআরা দিবো দে প্রশাসনে। হনো মুসলমান দুর্গা পূজা ফাআরা দেওন জায়েজ নাই। হতা মাতো না। হনো জায়েজ নাই। জোয়ান জোয়ান ফোয়াল কমিটি গরি গরি আঁরার মুসলমান বলে দুর্গা পূজা ফাআরা দের দে। ওডা আফসোস ন না, আঁর নবীরে কি মুখ দেখাবে কিয়ামতর দিন? আঁর দয়াল নবীরে কি মুখ দেখাবে কিয়ামতর দিন? আঁর হতা উন হনো হরা অই যার না? অভাব বিরক্তি লার না? আহা, আফসোসের বিষয়। এইল্লে কুটি কুটি টাকার নামাজ ফইল্লে উনর হনো হাম আইবো না? আইবো না? ও শুরু গইত্তে গরি গেলাম দে আলেমে দিন, আলেমে বদ্দিন। উগ্গার দ্বারা দিন রক্ষা অইবো, উগ্গার দ্বারা দিন ধ্বংস অই যাইবো। তোর আল্লাহ মামলা আছে না, তুই ফাঙ্কা ইন ক্যা ঘুরালি? আঁই ঠান্ডা তাইলে ফুরা ঠান্ডা এন্ডে। আঁর মিক্কা ঘুরো। তুই ঘুরাই দিস দে না? আরো ঘুরো, ন আইয়ের তো বাতাস, তোর লাল্লি কে আবার আঁই, ওয়ান ন লারে, ডিস্টার্ব অই যার। কি? দূর ঠিক অই যাইতে, ক্যামেরা লাগতো না, আঁই তাইলে অর। ইক্কা খিয়াল গর। ওই থাক। আরেক্কিনি চাপ। ওই থাক। ওবা বুঝত আইয়ের না? আল্লায় বেয়াগ্গুনরে বুঝিবার তৌফিক দঅক। আরো বড় গরি হঅ না। কিয়রে হনো গাইল দিন্নে? এই অভ্যাস অবা যে আঁত্তে নাই ও। আঁই ওই লসের ভিতর আসল। জাহাঙ্গীর হুজুর, ইবার ধরনও আলাদা। আল্লায় বুঝিবার তৌফিক দঅক। এক্কান ব্যানার কিছুদিন আগে আঁরারত্তুন দুর্গা পূজা বিদায় লইয়্যে। কি পূজা? এহন ইতারা ধর্মরে ছোড়ও গরিদ্দে ন, মস্কারিও গরিদ্দে ন। ইতারার ধর্ম ইতারার লাই। গরক গই। এহুদির ধর্ম ইতারার লাই। ইতারার ধর্ম যেন মনে হন, আঁরার কি ফাইয়্যে? কিন্তু আঁরার হনো উগ্গা মুসলমান শরীয়তর ফতোয়া হই দিয়া, আঁরার উগ্গা মুসলমান হঠাৎ গরি ব্যানার এক্কান ছাবাই ইতারার মন লাকিবেল্লাই লেখি দিল দে কি, হাজি সালামতুল্লাহ শারদীয় দুর্গারে শুভেচ্ছা। ইমান গেইয়ে গই। আচ্ছা। ইয়ান ফতোয়া। হাজি সালামতুল্লাহ শারদীয় দুর্গারে শুভেচ্ছা। শুভেচ্ছা মানে সম্মতি। মূর্তিরে কি জানাই দে? সম্মতি জানানোর সঙ্গে সঙ্গে কি গেইয়ে গই? ইমান গেইয়ে গই। কিন্তু হাজি সালামতুল্লাহ হঅরে চুরে ক্লিয়ার। হাজি সালামতুল্লাহ হঅরে চুরে, কিন্তু ইবার ইমান গেইয়ে গই দে বউত আগে, ব্যানারর লগে। মসলান বুঝাইত ফারগি নে? না বুঝতে ভুল অর? ইবে ব্যানার অইলে ইমান, কিন্তু ইবে হঅরে চুরে কিন্তু কি আছে আইজো? ঠিক আছে, ইবে তার বাসলাম না? আচ্ছা, হঅর নি? ইবে এনাল্লো উনি ফাটিল মিয়াইন্নে, ইবে তার বাস। কারণ ইবে তো বউত আগে বাসওয়ালা অই গেইয়ে। আচ্ছা, হঅর নি? আহা। আঁর রসুলরে উগ্গা সাহাবি, জোয়ান সাহাবিয়ে প্রশ্ন গরিগিয়ে। তার বিষয় জোয়ানর দিয়ে তো এলে জোয়ান গলাই দিবে এগুন। আঁর সাহাবি, রসুল পাকরে উগ্গা জোয়ান সাহাবিয়ে কি গরিগিয়ে? প্রশ্ন গরিগিয়ে দে, ইয়া রসুলাল্লাহ, আঁরে অইন্য ধর্মের উগ্গা মানুষে দাওয়াত দিয়ে, ইতার লগে বন্ধুত্ব। এহন ইতার বাড়ি যাইয়েরে খাইত্তার গুম না? প্রশ্ন গম গরি খিয়াল গরিগো। আঁর রসুলরে কি গরিগিয়ে দে? প্রশ্ন গরি দে, আঁই ইতার বাড়িত যাইত ফাইরগুম না? তাঁর রসুল পাকে উত্তর দেদ্দে হত সুন্দর গরি চঅ। তুমি এমন ভাবে যাও, যা তোমার আদর্শ দেখে তারা মুসলমান হতে বাধ্য হয়। হল বাজাইয়ে না? তুঁই এন ভাবে যাইবা দে যেন তোঁয়ার আদর্শ দেখি তারা মুসলমান অইতে কি অয়? বাধ্য অয়। এ বছর দেইদে আঁরার হদুয়া যাইয়েরে মুসলমান ইতারা অইবো দে ন, আঁরার গুন ধর্মর উদ্দা এক্কেবারে কবর দিয়েরে আইগেই গই এডে। অইছে হন? আঁরার গুন কবর দি জানাজা দাফন কাফন উদ্দা দিয়েরে, মানি ইসলামও শেষ, ইমানও শেষ, শুধু আঁরাত্তু ভাই লাদ্দে চেয়ার ইয়ান। অইছে হন নি? তোরারে ইসলামও দি ফেলাই, ইমানও, লাদ্দে কি? চেয়ার। ওই উনি ফাটি। আতিক্কা গেলে ইতেত্তে নাকত। কিন্তু ফত্তিন যাদে ইতেত্তে খবর। আঁই বুঝাইত ফারির না হতা। বিরক্তি লার না? গেইয়ে গই। গ্রুপে গ্রুপে। এ বছর দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম হদুয়া ধর্ম বিয়ারি আছে। এ বছর যুদি দুর্গা পূজা ন আইস্তো হইত ন ফাইত্তাম দে হদুয়া ধর্ম বিয়ারি আছে আঁরার দেশত। ধর্ম ইয়ান বেশ, অইছে। ধর্ম ইয়ান কি? মূল অইলদে চেয়ার। অইছে ক। ধর্ম অইলদে, মূল অইলদে। মুসল্লিয়ে হনোদিন জুতা চুরি ন গরে মসজিদত্তুন। মুসল্লি সাজিয়েরে জুতা চুরি গরি লই যায়গই দে। বুঝাই ন ফারির কিয়া? মুসল্লিয়ে জুতা চুরি ন গরে, মুসল্লি সাজিয়েরে জুতা চুরি গরিয়েরে লই যায়গই দে। বিরক্তি লার না? গম গরো। গ্রুপে গ্রুপে। বাঁল অইলে আরা যাইতো, বেগ্গুন মলই অল। অ ভাই, এক এক মলই অল নাচেদ্দে মাইয়াফুয়া লইয়েরে মণ্ডপর 10 হাতির সামনে, ভালা ভালা ড্যান্সার অলও হার মানিবো। অইছে হন নি? আরে বাপ রে বাপ। অনরা মুরব্বি অলে ন দেখো, ওই জোয়ান অলে দেইক্কি, তাতে সেপ্টা মোবাইল আছে তো। দেইক্কন না রোডো? ওরে মলই অলর নাচ। ফইল্যা শুরু গইত্তে হইলাম দে আলেম হ ফকার, আলেমে দিন, আলেমে বদ্দিন। উগ্গার দ্বারা দিন রক্ষা অইবো, উগ্গার দ্বারা দিন ধ্বংস অইবো। ইউদিল্লু বিহি কাসীরা ওয়া ইয়াহদি বিহি কাসীরা। উগ্গা কোরআন হাদিস ফরিয়েরে হেদায়েতর রাস্তা, মদিনার রাস্তা ফাই ফেলাইবো, আর উগ্গা কোরআন হাদিস ফরিয়েরে বরবাদ অই যাইবো গই। ঠিক নে? আই গেইয়ে নে টাইম ইবে? এক্কা বড় গরি কঅ না। আই গেইয়ে। আর উগ্গা মলই দেই দে 20-30 জন মলই লই যাইয়েরে মণ্ডপত 10 হাতি সামনে আছে, তে দেই দে আত তুলি দিল। আঁই ফেসবুকত দেখিদ্দে। আল্লাহ, এই মণ্ডপে আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। আস্তাগফিরুল্লাহাল আজিম। হদ্দুর নিচে লামি যাইত্তারে। এক্কান চেয়ারর লাই শুকরিয়া গরেদ্দে হডে? আঁই হনো মিছা হতা হইলাম না? ন মাতস কে তোরা? আল্লাহ, এডে আরো মলই গোডা গ্রুপ গেইয়ে তো। আজকে মণ্ডপে আসতে পেরে, দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। ওরে নসিব। ফেট হাডিয়েরে মায়ে সিজার দি ফোয়া ইবা বার গরি দে। হনোদিন মা শুকরিয়া, মা বাফর শুকরিয়া আদায়? ফিট জ্বালাই ফেলাইয়ে বাফে, তারে মানুষ গরিবেল্লাই, জ্বালা লইতে লইতে। হনোদিন শুকরিয়া? এত বড় ইমামুল আম্বিয়া নুরুন নবী আইস্যে দে 12 রবিউল আউয়ালত, হনোদিন শুকরিয়া? করবালার জবিনত দাড়ি টুপি রাখি আঁর নুরুন নবীর আওলাদরে ইমাম হোসাইনরে জবাই গরি দিল দে, হনোদিন আফসোস ন গরে, শুকরিয়া গইত্তে গেইয়ে দে হডে চঅ। ওরে নসিব, আরে নসিব। দুঃখ ন? দুঃখ ন না? হেফাজত ইসলামের বর্তমান আমির মুহিবুল্লাহ বাবুনগরী, ইবার এক্কান প্রশংসা গরন ফরের এহন। হেফাজত ইসলামের মুহিবুল্লাহ বাবুনগরী, ইবা এক মলইরে খানকির ফোয়া ডাইক্কে। কুষ্টিয়া, ইবার বাড়ি অইলদে কুষ্টিয়া বা সিটির মাল। আরামজাদা। ইতে তো জানে দে। মুহিবুল্লাহ বাবুনগরী, ইবা ডাইরেক্ট খানকির ফোয়া ডাইক্কে মলই ইবারে, ওই বদ্দিন। বদ্দিন ইবারে কি ডাইক্কে দে? খানকির ফোয়া ডাইক্কে, ইয়ান ফেসবুকত ভাইরাল। হানে? হতান এব্বারে উচিত ভাবে, عتل بعد ذلك زنيم। ইবা আল্লাহর কোরআনর আয়াতর লই মিলি গেইয়ে গই। যিবা নবী রসুলর লই মস্কারি গরিবো, ইবার জন্মের কি আছে? সমস্যা আছে। উইবারে খানকির ফোয়া ডাইক্কে দে মুহিবুল্লাহ বাবুনগরী কারণান উনাই দির। 1 নম্বর কারণ, এই যিবা কুষ্টিয়ার হুজুর হইর ইবা, এ হদ্দে মা খদিজা বেফর্দা আছিল। মা খদিজা বেফর্দা আছিল, ইবা নামাজ কালাম তো নু আছিল, নু আছিল, ইবা বেফর্দায় চলাফেরা গইত্তো। আর দ্বিতীয় নম্বর হতা অইলদে হজরত উমর জেনা গইত্তো, যিন্দি মাইয়াফোয়া সুন্দর ফাইতো ইবার লই জেনা গইত্তো। ইয়াল্লাই এই মুহিবুল্লাহ বাবুনগরী হেফাজতর আলেম, আঁই তাঁরে ধন্যবাদ জানাই। শেষ পর্যায়ে বরদাস্ত গরি ন ফারি বেই উনিয়েরে এই মলই ইবারে খানকির ফোয়া ডাইকতে বাধ্য অইয়ে। ঠিক না? عتل بعد ذلك زنيم। হে আয়াত ইবার মইধ্যে ভার্সিটির মাল ইবা ফরি গেইয়ে গই। হতর হতা। পৃথিবীর জবিনত হনো মহিলারে আল্লায় সালাম ন দে, উগ্গা মহিলারে বলে আল্লায় লামকানত্তুন আল্লায় সালাম দিয়ে, ইবার নাম মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। মা খদিজারে আল্লায় কি দিয়ে দে? সালাম দিয়ে দে। আর কুষ্টিয়ার আরামজাদা হদ্দে মা খদিজা বেফর্দা আছিল, ইবার হনো ফর্দা নু আছিল। এই আঁই মিছা হতা কই না, মোবাইলত আছে। রবি ফাইয়্যুন না? ফাইয়্যুন না? সাক্ষী থাই, নইলে আঁরে বাজাই ন দিস। নইলে তোর মত। বুঝছ? ফাইয়্যুন না রে বাবা? ফাইয়্যো না? হত বড় হতা। তুই এল্লাই মহিবুল্লাহ বাবুনগরীরে ইয়ান এল্লাই ধন্যবাদ জানাই। এই মাঝে মাঝে এই আঁরা হই দে গাইল টাইল, হদু আঁরা সুন্নি আলেম অলে বড় হদে অনরাত্তে বেতার লাগে। ইয়া অনরাত্তে কইলা লাগে চঅ। এই চঅ। মাঝে মাঝে আঁরা সুন্নি অলে এক্কানা খরা ভাষায় হতা কইলে অনরাত্তে গোস্সা লাগে। আজিয়ে অনরার হুজুরে বরদাস্ত গরি ন ফারি, এ ভার্সিটির আরামজাদারে খানকির ফোয়া ডাইকতে বাইধ্য অইয়ে দে, মা খদিজা বেফর্দা আঁডের বিলে কইয়ে, হজরত উমর সুন্দর মাইয়াফোয়া ফাইলে বলে জেনা গরে দে। তই বেলে শেষ পর্যায়ে মুহিবুল্লাহ বাবুনগরী ইতারে খানকির ফোয়া ডাইকতে কি অইয়ে? ওই লাখ, এক্কান এক্কান সামালি। ওবা, অনরা কোনো গোস্সা অইয়ো না। ইবা হাম্মান ভুল গরি গিয়ে না শুদ্ধ গরি গিয়ে? একবারে শুদ্ধ। কারণ এইল্লে অদে অদে জোয়াব ন দিলে উন আরো বেশি গরিবো। ওবা কি হঅ, ঠিক নে? ইয়ানল্লাই আঁই আবার তেঁরে ধন্যবাদ জানাই, ইয়ানল্লাই ব্যাপারে। তইলে আইয়ন, আঁরা আজিয়া হড়ে যাইয়েরে ফোঁছছি। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, বেগ্গুন আছে। কিন্তু ইমান আরাই আইস্যে দে মণ্ডপত। ইমান আরাই আইস্যে দে হড়ে? মণ্ডপত। চোগে দেহা গেইয়ে না? আর উগ্গুয়া গেইয়ে, বড় বড় জ্ঞানী মানুষ। রোজা ফুঁজো এক। রোজা ফুঁজো, মুদ্রার এই ফিট আর ওই ফিট। আস্তাগফিরুল্লাহাল আজিম। এবেলে ফতোয়াত আইজো চাই, রোজা অইলদে এবাদত, ফুঁজো অইলদে শিরিক। ন মাতর কা? বড় গরি কঅ। রোজা অইলদে এবাদত, রোজাল্লাই আয়াত নাজিল অইয়ে। شهر رمضان الذي أنزل فيه القرآن। রমজানল্লাই, রোজাল্লাই আল্লায় আয়াত নাজিল গইর্গে। রমজান মাসত আল্লায় 30 ফারা কোরআন শরীফ কি গইর্গে দে? নাজিল গইর্গে। শুধু তাই ন, আঁর নুরুন নবীর জবানে পাকে হদ্দে, الصوم لي وأنا أجزي به। রোজার ফজিলত আল্লার কুদরতর আতে দিবো বুলি হইয়ে। এই রোজা বেচি ফেলাদ্দে হডে যাইয়েরে? কে, তুঁয়ারা ওবা ন মাতো কা? অনরার সামনের মানুষ ব্যাটারি ঠান্ডা মাইল্লে আঁর বিরক্তি লাগের। এক্কানা জোরে মাতিবার তৌফিক দও। এক্কা বড় গরি হঅ না। রোজা, ফুঁজো, এক বিলে হইয়েল দে। টুপিও আছে, দাড়িও আছে, পাঞ্জাবিও। হডে বেশি আইস্যে দে? মণ্ডপত। রোজা আর ফুঁজো এক। রোজা অইলদে এবাদত, ফুঁজো অইলদে শিরিক। হ, রোজা অইলদে এবাদত, ফুঁজো অইলদে। তো ফুঁজোর লগে যেত্তে শিরিক মিলি গেইয়ে গই, ইমান আছে না গেইয়ে গই? এবার সোজা উত্তর। দুর্গা, কৃষ্ণ, রাধা, মোহাম্মদ, ঈসা, সবাই এক। দলিল বেগ্গুন আঁই লাই দি আবার ক্লিপ গরি গরি। দুর্গা, বিষ্ণু, ঈসা, মোহাম্মদ সব এক। সবাই হেদায়েতের জন্য এসেছেন। আফসোস, আফসোস। আল্লায় হঅদ্দে, হনো ব্যক্তি আঁর নবীর নাম লইতে, আঁর মাহবুব নবীর নাম লইতে সঙ্গে সঙ্গে দরুদ শরীফ ফরাই ফরান ফরিবো। মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মোহাম্মদ যুদি ন ফরে, লানাতুল্লাহি আলা শাররিকুম, তার উদ্দি খোদার লানত। তার উদ্দি খোদার। দুর্গা, বিষ্ণু, মোহাম্মদ, ঈসা, সব এক। কার লগে কারে মিলাই ফেলাইয়ে চঅ। ইমান আছে না গেইয়ে গই? আঁর নবী, ইবা নবী ন, ইবা ইমামুল আম্বিয়া, নবী অলর নবী, ইমামুল মুরসালিন। এ বছর দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম দে, হদুয়া ধর্ম বিয়ারি মুনাফেক আছে আঁরার দেশত। তোত্তু কা দুর্গা পূজা ফাআরা দিয়া ফরে? ফাআরা দিবো তো সরকারে, ফাআরা দিবো তো প্রশাসনে। হনো মুসলমান দুর্গা পূজা ফাআরা দেওন জায়েজ নাই। হতা মাতো না। হনো জায়েজ নাই। জোয়ান জোয়ান ফোয়াঅল কমিটি গরি গরি আঁরার মুসলমান বলে দুর্গা পূজা ফাআরা দের দে। ওডা আফসোস ন না, আঁর নবীরে কি মুখ দেখাবে কিয়ামতর দিন? আঁর দয়াল নবীরে কি মুখ দেখাবে কিয়ামতর দিন? আঁর হতা উন হনো হরা অই যার না? অভাব বিরক্তি লার না? আহা, আফসোসের বিষয়। এইল্লে কুটি কুটি রাকাত নামাজ ফইল্লে উনর হনো হাম আইবো না? আইবো না? ও শুরু গইত্তে গরি গেলাম দে আলেমে দিন, আলেমে বদ্দিন। উগ্গার দ্বারা দিন রক্ষা অইবো, উগ্গার দ্বারা দিন ধ্বংস অই যাইবো। ধ্বংস অই যাইবো। আফসোসের বিষয়, বড়ই আফসোসের বিষয়। এগুন ইমান্নান ঠিক রাখো। লাম্বা সুরা হনো কিস্তাখানি ন গরিবে, ফাঁচ ওয়াক্ত নামাজসান ঠিক মজি ফরিবে। বেশি বেশি গরি আঁর নবীর উদ্দি দরুদ শরীফ ফরিবে। উন আঁই সবক দি যাই দেগুন উনিবা দে। বেশি গরি ফাঁচ ওয়াক্ত নামাজসান ফরিবে, বেশি বেশি আঁর নবীর উদ্দি দরুদ শরীফ ফরিবে। আর গভীর রজনীত সপ্তায় দুই তিনবার, চাইরবার ফাইলে, সুযোগ ফাইলে, টান ফাইয়ো মাত্তর, দুই চাইর রাকাত তাহাজ্জুদর নামাজ ফরি, সিজদাত ফরি, মনর হতা উন হাঁদিয়েরে আল্লারে বুঝাই দি ফেলাইবে। জীবনর গুনা মাফ অই যাইবো গই। এই অইলদে দিন। ঠিক নে? এক্কান বড় গরি হঅ না। এই অইলদে দিন। ইসলাম বড় ডঁর জিনিস। আঁর নবীয়ে হঅদে আসহাবি কান নুজুম। আঁর এক এগ্গুয়া সাহাবি আসমানের নক্ষত্র। সেই সাহাবায়ে কেরাম সম্বন্ধে ফইজ্জন্ত বেয়াদফি গরেদ্দে। সাহাবি অরে লইয়েরে বেয়াদফি গরেদ্দে। আঁরাত্তে দুঃখ লাগে এগুন মাঝে মাঝে। যার বাপ মরি গেইয়ে গই, ইতে হইত ফারিবো দে বাপ কি। যার মা মরি গেইয়ে গই, ইতে হইত ফারিবো দে মা কি। যার দুইয়ান ঠ্যাং নাই, ইতে হইত ফারিবো দে ঠ্যাঙর অবস্থা কি। যার দুয়া চোগ নাই, ইতে হইত ফারিবো দে চোগর মূল্য কি। ঠিক নে? উন তো মানা ইসলাম ফাই ফেলাই দে, আঁরা যেন মনে হঅ এন গরিদ্দে। আঁরাত্তে 127 খান যুদ্ধ গরা ন ফরে। আঁর রসুল তে 27খান যুদ্ধর সেনাপতি আছিল, রক্ত ঝরাইয়ে, দন্দান মোবারক শহীদ অইয়ে। আঁর নবীর হাজার হাজার সাহাবী রক্ত দিয়েরে ইসলাম ইয়ান জিন্দা রাইক্কে দে। আঁরাত্তু তো মশকাই ঢুইক্কে অই গিয়ে গই। এনে তো আঁরার লাই বড় মানে তামাশা অই গিয়ে গই, তামাশা। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক। মাজার কিল্লাই ভাঙ্গস দে? 210খানর উদ্দি মাজার ভাঙ্গি ফেলাইয়ে, আঁরার হিসাবে। মাজারে কি দোষ গইল্লো? 800 বছর আগে আইস্যে দে শাহজালাল ইয়ামনি মুজাররদি। বিবাহ ফইয্যন্ত ন গরে। আঁর রসুলে ডাকিয়েরে কইল বলে, "ও শাহজালাল, তুঁই বিবাহ গর।" হদে, "ইয়া রসুলাল্লাহ, অনে যিয়ান দায়িত্ব দিয়ন ইয়ান আঁই যাই ফুরন গরি ন ফারি। ঘরে ঘরে ইসলাম ইয়ান, বাংলার ঘরে ঘরে ইসলাম ইয়ান যতক্ষণ আঁই ঘরে ঘরে ফোঁছাইত ফাইত্তাম ন, আঁই এতদিন বিয়াও গইত্তাম ন। অনে রসুল মদিনাত্তুন আঁরে দায়িত্ব দিয়ন দে।" এই ইসলাম ফোঁছাইতে ফোঁছাইতে নিজর জীবনর হায়াত গেইয়ে গই বিলে হদ্দে। ইমাম বুখারী রদিয়াল্লাহু, যিবা বুখারী শরীফ ফড়ির, 16 বছর লাইগ্যে হদ্দে বুখারী শরীফ ইবা লেইখতে। এইবার লাই সময় দিতে দিতে দেশে দেশে, দেশে দেশে, বিশ্বের প্রান্তে প্রান্তে দুঁইত্তে দুঁইত্তে হায়াত গেইয়ে গই দে, হঁত্তে বিবাহর টাইম গেইয়ে গই নিজে হই ন ফারে হদ্দে। আর আঁরা গরির দে কি? হে আল্লাহর অলির মাজারত যাইয়েরে মাজার ভাঁঙি ফেলাইর। মাজার ভাঙ্গে দে ন। আয়ামে জাহেলিয়া যুগত যে ঘটনা ন ঘটে, আয়ামে জাহেলিয়া যুগত আঁর রসুল পাক আইবার আগদি এন এক্কান সমত আঁরাত্তে দেহা গেইয়ে দে কবরত্তুন লাশ ফইয্যন্ত তুলিয়েরে কি গরি দে? জ্বালাই ফেলাই দে। আরে নুরাল ফাগলা ইবা শেষ যার গুয়ারি। কিন্তু কবরত দিয়ে দে ফাইসালা কার? ইতারা ন মাতর কা? মানুষ ইবা শেষ যার গুয়ারি। ফাইসালা কার? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ, জগৎ আর উগ্গুয়া। ইবার দায়িত্ব কাত্তে? যে মানুষুন নুরাল ফাগলারে কবরত্তুন তুলি জ্বালাই ফেলাইয়ে, বেগ্গুন জাহান্নামি। অইছে হন নি? বেগ্গুন কি? জাহান্নামি। মুর্শিদপুর দরবার শরীফ জ্বালাই দিয়ে, গরু লই আইস্যে, ছঅল লই আইস্যে, ভেড়া লই আইস্যে, দুব্বা লই আইস্যে, বড় বড় ডেকচি, মেজানি ডেকচি অল চুরি গরি লই আইস্যে, জেনারেটর লই আইস্যে। আচ্ছা, এহন তারার মৌলই অলত্তে প্রশ্ন গরি কি? হদে ইয়ানরে ভাঙ্গি কে ফেলাইলে? হদে ইয়ান বেদাত। এডে বেদাত চলের দে ইয়ানরে কি গরি দে? গম গরি বুইজ্জো। বেদাত চলের দে ইয়ানল্লাই ভাঁঙি ফেলাই দে, এডে মদ খার, গাঁজা খার, ভাঁঙি ফেলাই দে ইয়ানল্লাই। তো বড় খুশি অই তোর হতায় এব্বে লু ফাতাইর অই গেই গই। বেদাত চলের দে তুই মাজার ভাঙ্গি ফেলাইয়স। তো ডেকচি ইবা লই আইস্যস দে। তুই দাড়ি টুপি এতর মতন দে ডেকচিও চুরি গরি ফেট ডুলাই ডুলাই লই আলি। তুই ইয়াত্তুন তো মারাত্মক অইয়ে। গরু লই আইস্যস, ছঅল লই আইস্যস, জেনারেটর লই আইস্যস, ভেড়া লই আইস্যস, দুব্বা লই আইস্যস। আনিয়েরে এ গরু ছাগল এগুন বিক্রি গরি হাইয়েরে ফোয়া জনম দিয়ে দে ইবা শুদ্ধ অইয়ে না অশুদ্ধ অইয়ে? তুই মুর্শিদপুর দরবারত্তুন তোর গো তো আরো মারাত্মক বেশ অইয়ে। আচ্ছা, হঅ না। হনো ভুল অইয়ে না? এক মার ফেডত্তুন বার অইয়ে দে ফাঁচ ভাই, আট ভাই। বেগ্গুন এক না? আচ্ছা, হন নি? এক এগ্গুয়া এক এক রকম। আগাছা থাকিত্তারে, মদ খার, গাঁজা খার, এগুনরে ঝাঁড়া দিবার গিয়ে দুঁরাইয়েরে আগাছা ফরিষ্কার গরি গোছারে ঠিক গরার নাম ইমান, ইসলাম। ওবা ঠিক নে? আগাছা ফরিষ্কার গরি গোছারে ঠিক রাহনর নাম ইমান, ইসলাম। নাকের আগান মাছি উগ্গুয়া বই বই বিরক্তি গরের। হডে? এক্কা হঅ না। বিলবিলের বিরক্তি গরের। তে বিরক্তি গরের বুলি নাক কাডি ফেলাইবে না? না মাছি ইবা দুঁরাইবে? ইতারা হদ্দে না বিলবিলাইল কিল্লে নাকি বেল। মদ খা খাই মাজার ভাঙ। মাথাত উকুন অইয়্যে, ভাঁই ফেলাইবা না? মাথা ভাঁই ফেলাইবা না? না 5 টিক্কা বিলেট এক্কান আনি চুলেগুনরে হাম গরি দিবা? আনিয়েরে ঠিক গর। হাম ইয়ান অইবো দে না। এডে বাইর গেইয়েরে মাথা ভাঁগিবার সুযোগ। ইনা বিরক্তি লার ফাল্লা। হলে বেকলে কুত্তা উগ্গা মইসদত গলে গিয়ে। হডে? কি মইসদ ভাঁই ফেলাইবে না ধুই ফেলাইবে? ধুই ফেলাইবে দে না? ভাঁগিবার তো হনো সুযোগ নাই। এই দেশত ইসলাম দেখাইয়ে দে আল্লার অলি। এসে হন নি? বড় গরি হন না, ঠিক নে? আইয়ো। সই সালামতে রাতিয়া ঘুম যাইবার লাই মশারি টাঙাইয়ো। মশাত্তুন নিরাপদে থাইবার লাই। হঠাৎ গরি দুই চাইর ফাঁচ মশা গলইয়েরে হানর ঢাকদি ফেঁ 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 গরের। তে কি মশারি জ্বালাই দিবা না? এসে হন নি? এই যে মাজারগুন যে ভাঁগি ফেলাইল, মানুষ এগুন উগ্গা বাঁচিত ফারিবো না? এক একজনত্তে এক এক্কান রোগ অর দে, ডাক্তরে ফইয্যন্ত বেরাম তোয়াই ন ফারে হর দে। হাই ফেলার দে শরীলেগুন। অয়, হাই ফেলার দে। বিরক্তি লার না? আঁই আরো একবার হইলাম। অলি আল্লাহ, অলি আল্লাহ মানে আল্লার বন্ধু। হ, অলি আল্লাহ মানে আল্লার বন্ধু। এগুনর হতা যুদি কোরআন হাদিসত ন থাইকতো, আঁরা ন হইতাম দেরি। আল্লায় হইয়্যে না? ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. সাবধান, নিশ্চয় যারা আমার বন্ধু অলি আল্লাহ হবে, তাদের কবরে, হাশরে, ফুলসেরাতে কুনু ভয়, কুনু চিন্তা, কুনু ফেরেশানি। হনে হইয়্যে দে? আল্লায় হইয়্যে দে। অলি আল্লার আত, আঁই খোদার আত। وبصره الذي يبصر به, অলি আল্লার চোখ, আঁই আল্লার চোখ। বড় গরি হ। হনে হর দে? আল্লায় আরো কি হর? من عادى لي وليا فقد آذنته بالحرب. যারা অলি আল্লার লই মস্কারি গরিবো, আল্লায় তারার লই যুদ্ধ ঘোষণা গরি হর দে। অলি আল্লার লই কিয়া মস্কারি গইল্লে ইতাল্লা আল্লায় কি ঘোষণা? তইলে বাঁচিবার সুযোগ আছে না? এই যে হন নি? আঁই উগ্গুয়া মলইর জিনিস সেভ গরি রাক্কি মোবাইলত। সেভ গরি রাক্কি। কুমিল্লার ইক্কে মলই আবুল কাশেম। হঅ না? মসজিদর মুসল্লি অলরে হঅর দে, উগ্গুয়া খতিবে চাইলে গোডা মুসল্লি বেগ্গুনরে মদিনার রাস্তা ধরাই দিত ফারিবো। আর উগ্গুয়া খতিবে চাইলে অন্তরর শতানি আইলে গোডা গেরামরে ধ্বংস গরি দি যাইতগই ফারিবো। ভাইয়ে ভাইয়ে বাজাই দিয়েরে। হতা বুঝাইত ফারগি নে? চাইলে মদিনার রাস্তাও ধরাই দিত ফারিবো, নইলে গোডা ধ্বংস গরি দি ফারারে। ভুল অইয়্যে না হনো? এইয়ুন। মলই আবুল কাশেম, ইয়ান আঁই সেভ গরি রাক্কি মোবাইলত। কুমিল্লার ইক্কে। ফাগলা বাবার মাজার। মুসল্লিরে হঅর দে, মলইয়ে। ফাগলা বাবার মাজারগান জুমার ফরে আঁরা যাইয়েরে ভাঁই দিয়া ফরিবো। মুসল্লিরে উতালি দের দে ইয়া। অনে বুঝাইত ফারির নে? অলা গরি দের দে। ফাগলা বাবার মাজারগান আঁরাত্তে কি গরা ফরিবো? ভাঁই দিয়া ফরিবো। এডে শিরিক চলের, বেদাত চলের, মদ খার, গাঁজা খার, শরাব খার, এন খার, তেন খার হই, এডে ওরস গরের দে, এডে নাচের, কুদের, ভাঁই দিয়া ফরিবো। মুসল্লি বেক উতলি দিয়ো ভাই। নমাজর ফরে ইতে আগদি হোঁর-টোর বাঁধি, হোঁর-টোর বাঁধি মলই আবুল কাশেম আগদি ইতারা মুসল্লি লই যাই। وفعلهم كفعل الفراعين, হাজ কর্ম ফেরোয়ানর ঢুইক্কে যায়। মারে মা, গিরিল খুলি ফেলার, টইন খুলি ফেলার, বাইর গিয়ার, টাইলস অলরে ইট দি বেরগে বেরগে খুলি ফেলার, মাজারর উদ্দি নাচের। দেখেন না? হঅ না। হঅ না। হনে? আল্লায় দেখের। তে তো নাচি কুদি ভাঁই দি আই গেল গই। 1 মাস ন অইন, মৌলভী আবুল কাশেম। বলা ফোক চিনো না? বলা আরে। অইছে হন নি? লাম্বা ন? উগ্গা লাম্বা মিক্কা আছে তো। হত্তুন উগ্গা জাঁকো ভাই উড়ি আইয়েরে তার ফুয়া দুয়া তেউ দুয়া। ইন আঁই সেভ গরি রাক্কি। ও মারে মা! এন ভাবে হঁরার দে। জাঁক হত্তুন আচমকা। কি ফোক? বলা। ইতেরে ন, গোডা বংশ ধরি দে। ফুয়া দুয়া, দুয়া ফুয়া। হেদ্দুর লাইন গরি ফেলাইল। ছিতে গেল গই মৌলভী আবুল কাশেম। ফারার মানুষ অকল হাজার অইলো, ওডা আঁরার মৌলভী সাব ন না? ইতারে তো ছিত গরি ফেলাইল, বলা ফোকে কিয়রে ন ধইল্লো, ইতারে কা ধইল্লো? দূর গর হাজার অইলো, হুজুর তো ফিছদি নামাজ ফরগি, ছেঁচড়াইয়েরে হদে মেডিকেল লই যাছো না। ছেঁচড়াইয়েরে মেডিকেল লই যাছো না। ও ফারার মানুষে ধরি টরি বেগ্গুনে মেডিকেল লই গিয়ে ভাই। ওয়াবি অলর এক্কান হাইচ্চত আছে, হনো গাইল দিদ্দে ন। আঁরা ফেসবুক, ইউটিউবত দেখিদ্দে, মাঝে মাঝে বলৎকারত ধরা খাদে, জুব্বা ফিন্দিলে আর লুঙ্গিও ন ফিন্দে। অইছে হন নি? মাঝে মাঝে বলৎকারত ধরা খাদে, ও ফুলিশে ধরি লই যার গই দে আঁরা দেখিদ্দে এরি। দে জুব্বা ফিন্দিলে, লুঙ্গি ন ফিন্দে, বলা ফোক ভাই, উরে মাইরগে মাইরগে, হদে নিচে তো খালিফা আল্লাহ। এই চ। ইতারা বলা ফোক তো বুঝে তো। দুশমনে রসুলরে বলা ফোক চিনে। আরে ভাই, উরুত্তুন গরগরাই নিচে দিয়ে লুঙ্গি প্যান্ট থাইকতো, এনে এক্কান আটকাইতো। এবার নিচে তো ক্লিয়ার। এনে আরে গলে গি বেগ্গুন নিচে দি। আরে নসিব। শেষ পর্যায়ে ভাই, তোঁয়ারারে গাইল দিদ্দে ন, আঁরার মৌলর হতা আঁরা হইদ্দে। আলেমে দ্বীন আর বদ্বীন, ইয়ান বুঝাইদ্দে। ছেঁচড়াইয়েরে মেডিকেলত লই গিয়ে। ডাক্তরে ফইল্লে টিবত এদ্দুরত্ত গিয়া গরি দিয়ে। মুসল্লি অলে চেয়ারা অজু বলে ডাক্তরে চাই লইয়ে। মুসল্লি অলে হদ্দে, আঁরারে এইল্লে চাই কে থাইক্কো? হদে ইবা অনরার হুজুর না? হদে অয়। ডাক্তরে হদে ইবারে তো হুজুরর ডিক্কা ন লাগের। ইবারে আশেকে রসুলর ডিক্কা ন লাগের। ইবা আঁর রসুলর পক্ষের দলর ডিক্কা ন লাগের। ইবা আওলাদে রসুলরে ভালোবাসে দে এইল্লে ন লাগের। ইবা আল্লার অলি অলরে মহব্বত গরে দে এইল্লে হুজুরর ডিক্কা ন লাগের। মুসল্লি অলে হদে, ইয়ান অনে কি হইতে লাইগ্গো? ন লাগের মানি? কেনে বুঝিলে? হদে ইবার উরুত্তুন নিচে বেশ মাইরগে। ইবার উরুত্তুন নিচে বেশি খাইয়ে। আল্লার অলিরে মহব্বত গইল্লে ইবারে এইভাবে বেইজ্জত গরি ন মারে। এইভাবে বেইজ্জত অইয়েরে ন মারে। তুই ইবা মলই অক আর তলই অক, যিবাত্তু হুব্বে রসুল ন থাইবো, আওলাদে রসুলর মহব্বত ন থাইবো, অলি আল্লার মহব্বত ন থাইবো, ইবা এইল্লে বেইজ্জত অইয়েরে মরিবো। গোস্সা অইয়ো না, গোস্সা ন অইয়ো, অনর হনো প্রয়োজনও নাই। কিশোরগঞ্জ এক্কান ফাগলা মসজিদ আছে। হডে? মাঝে মাঝে 3 মাস 2 মাস বাদে দান বাক্স খুলিলে 14 বস্তা, 16 বস্তা, 18 বস্তা টিঁয়া। 6 কোটি, 3 কোটি, 4 কোটি টিঁয়া। হনো ভুলর ফাল্লা? ফাগলা মসজিদ। ফাগল দে ইবা বেলায়তর ফাগল। ইবা এনে ফাগল ন। অইছে হন নি? ইবা আঁর নবীত্তুন বেলায়ত ফাইয়ে। অইছে হন নি? 6 কোটি, 3 কোটি টিঁয়া, 4 কোটি টিঁয়া মসজিদ ইয়ানত্তুন ফায়। আদার যত মসজিদ আছে, ইয়ানত্তুন টিঁয়া দে। আদার মাদ্রাসা হদু আছে, এত্তুন কিনিয়ে দে। হঅ না? হাঁছে ফিছে 10-15 আন মাদ্রাসা আছে দে, গুনর মইধ্যে এত্তুন কি দে? এ ফাগলার মসজিদত্তুন কি দে? কিন্তু এই মাদ্রাসার ছাত্র মলই এগুন হত নিমকহারাম ব্যক্তি চিন্তা গরো। এ ফাগলর মসজিদর টিঁয়া দি তারার মাদ্রাসা চলের দে। এইল্লে মাদ্রাসার মলই এবং ছাত্র অল যাইয়েরে এ ফাগলর মাজার ইয়ান ভাঁঙি দিয়ে দে। হডে যাইবে হঅ? মহতমর মসজিদত 14 বস্তা টিঁয়া উডিবো না? কিচ্ছু হঅর নি? কিয়ামত ফইয্যন্ত, কিয়ামত ফইয্যন্ত টিঁয়া বারনত থাইবো দে। কিচ্ছু হঅর না? হমিবো না বাড়িবো দে? দেদ্দে, দেদ্দে, শুধু দেদ্দে। শুধু টিঁয়া ন, স্বর্ণ চাঁদিও দের। কিচ্ছু হঅর নি? স্বর্ণ চাঁদি রুফো, এডে বেগ্গুন দের। ওই জোয়ান জোয়ান ফোয়া অলে হদ্দে ফেমর সিঁড়িও দের। অমুকর মাইয়াফোয়া লই আঁর লই বিয়া ন অইলে হদ্দে লাইন অই যাইবো গই। বাত নাই কিছু। এডে লাফে লোয়া বদ, লাফে ফুল ন বইবো। এডে লাফত দে জিনিস এগুন, ন মাতর কা ইতারা? জিনিস এগুন দে। তইলে 10-15ওয়ান মাদ্রাসা চলের, 10-15ওয়ান মসজিদত, এই মসজিদত্তুন কি ফোঁছে? টিঁয়া ফোঁছে। তইলে এইল্যা এত্তুন টিঁয়া লই যে মাদ্রাসাগুন চালাইয়েরে, হে ফাগলা বাবার মাজার ইয়ান কি গরি দিল দে? তইলে নিমক হারাম ন? এই যে হঅ না, নিমক হারাম। অনরা মনে ন গরিগো মাজার এগুন ভাঙিয়েরে তোঁয়ারা খুশি অইয়ো। বাঁচি থাইলে চোগে দেখিবা, আল্লায় আঁরারেও বাঁচাই রাইলে চোগে দেখাইবো। মাজার যেগুন যেগুন ভাঙা গেইয়ে, এগুন নতুন রূপে, নতুন সাজে, বউত উন্নত মান গরি আবার উডিবো, চোগে দেখিবা। আঁই এক্কান জবানে হতা হইলাম, দেখিলা হঅ। নিশ্চয় হনো হেকমত আছে মাজার এগুন ভাঙনের। আশেকে মাজার ভাঙিত ফাইত্তো ন। তারার দি ভাঙাইয়েরে নয়া গরি তুলিবো দে। অইছে, হঅ না ঠিক নে? তারার দি ভাঙাইয়েরে এগুন আবার নয়া গরি তুলিবো দে। কিয়রে হনো গাইল দি নি? অইছে হঅন নি? গাইল ন দি। আল্লায় আমল গরিবার তৌফিক দঅক। যুবকর ওয়াজ গরে তো সমাজ ফরিবর্তন অই যাইবো। দুনিয়াদারি সুন্দর অই যাইবো গই। ওবা মা বইন অল, উনর না, হইতো ন ফারি। মা বইন অল উনর না রোডো। চা-টা তো ন খাইয়ো ফাল্লা। তোরার জ্বালা বড় অইয়ে। তে হদ্দে ইক্কিনি ফরা খায়। রবিয়ে হদ্দে, তুই এক সাপ্তা ন খাই মাইলে তোর শরীর কমিবো না। তুই আঁরে হদ্দে, আঁরার লাইট দিনে ওয়াইন অইয়ে ওডো। তে চা, উগ্গো টুপি ওয়ালা ন লাইল দে মসজিদত্তুন। ও রবি, এক্কান দরুদ শরীফ ফরন, আঁর রসুল খুশি অক। সালাতুন ইয়া বিরক্তি লার না? 1000 রাকাত নামাজ উগ্গো নবী ফরিলে যে সোয়াব ফাইবো, এক্কান মসলা শিকিলে এইল্যা সোয়াব ফাইবো। ইবা হড়ে যার গই দে? আচ্ছা, আল্লার শরত। হতা খিয়াল গরো। না, লড়ি গেলে সুন্দর ন লাদ্দে রে। উগ্গো নবী 1000 রাকাত নামাজ ফরি যে সোয়াব ফাইবো, এক্কান মসলা শিকিলে। আঁই হয়েক্কান অনরারে মসলা হই যাইর, উন জীবনর লাই স্মরণ রাখিবা। দরকার আছে না? মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু হদ্দে, মানে ইমাম বুখারীর উস্তাদ। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহুর। মুয়াত্তা ইমাম মালেক হদ্দে গোডা পৃথিবী চাষাবাদ গরিয়েরে যেদুয়া ধান চইল ফাইয়ে, এগুন দান গরি দিলে যেইল্যা সোয়াব ফাইবো, এক্কান মসলা শিকিলে মহব্বত গরি এইল্যা সোয়াব ফাইবো। বিরক্তি ন অইয়ো। মসলা উন খিয়াল গরো বেগ্গুনে। 1 নম্বর। ক নম্বর? উজুখানাত গেই নামাজ ফরিবেল্লাই উজু বানাইর। এই টাইমর মইধ্যে মুয়াজ্জিনে একামত দের। গম গরি বুঝিতে লাইগ্গো না? কি বানাইদ্দে? মুয়াজ্জিনে একামত দের। এহন উজুর মইধ্যে তিনবার ধোয়নান সুন্নত, একবার ধোয়ন ফরজ। তিনবার ধোয়ন, একবার ধোয়ন। এহন একামত দের দে ইবা কিয়ের? ফরজ নামাজের। আচ্ছা, হঅন বড় গরি। তইলে ফরজ নামাজ যেত্তে শুরু গইয়ে, তইলে আর তিনবার ধোয়নর হনো প্রয়োজন? ভালা গরি হবার, ন মাতর কা? উন দরকার আছে তো। ভালা গরি হবার একবার, একবার ধুই, দ্রুত যাইয়েরে নামাজত কি অই যঅ? এক্কান জানা অইয়ে না? দরকার না? হ্যাঁ। 2 নম্বর। মসজিদত ঢুইক্কো। গরি উজু খিয়াল ন গরো, সুন্নতর নিয়ত বাঁধি ফেলাইয়ো। চাইর রাকাত সুন্নতর নিয়ত, গরি উজু খিয়াল ন গরো, দম গরি যাই মত্তর। এহন দুই রাকাত ফইত্তে ফইত্তে একামত দের। এই যে গম গরি বুইজ্জো। দুই রাকাত তোঁয়ার নম অয়, কি দের? একামত দের। আঁর নবী হদ্দে দুই রাকাতর মইধ্যে কি ফিরাই ফেলো? সালাম ফিরাই ফেলো। কারণ তুঁই ফইত্তে আছিলে সুন্নত, শুরু অইয়ে দে। মসলান খিয়াল আছে না? আল্লায় বুঝিবার তৌফিক দঅক। আর ইবা যদি সুন্নতে মুআক্কাদার নামাজ অয়, মানে জোহরের, আসর অইলে তো এদ্দুরে শেষ। যদি কি অয়? জোহরর নামাজর কি অয়? সুন্নত। চাইর রাকাত। তইলে দুই রাকাতরে ছাড়ি দিবেন, এগুন তোঁয়াল্লা স্পেশাল জমাত আইবো, ওই চাইর রাকাত নামাজ তুঁই এক্সট্রা নামাজর ফরে ফড়ি দিবে। বুঝিত আইস্যে না? ইয়ান তোঁয়াল্লা আখেরাতল্লা দুই রাকাত এগুন বাজেট গরি আল্লায় লাই দিবো। বুঝাইত ফারগি নে? এ ক লম্বর কইলাম? 3 নম্বর। মসজিদত ঢুইক্কন। ইমাম সাব রুকুত গেইয়ে গই। হডে? রুকুত। এহন তুঁই যাইয়েরে নুয়াই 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 গইত্তে গইত্তে ইবা খুঁয়াই গেইয়ে গই। মানে ইমাম উডি গেইয়ে গই। কারণ কিয়ার উগ্গুয়া রুকু যন গই মানে উগ্গুয়া রাকাত। ইতারা এই দরকারি বিষয়। উগ্গুয়া রুকু যন গই মানে উগ্গুয়া রাকাত যন গই। তো কি দিবে? নুয়াইর আর দরকার নাই। ইন্নামাল আমালু বিন্নিয়ত। তুঁই হন নিয়তে গলো ইয়াল্লাই। এনে যাই মাত্তর আল্লাহু আকবর গরি রুকুত। আল্লাহু আকবর গরি। এডে তোঁয়ার আর নুয়াইর দরকার নাই। হঅ না। উইতারা যেন রুকুত গেইয়ে গই, তুঁইও আল্লাহু আকবর গরি হডে? রুকুত যাইবা গই। তইলে তোঁয়ার উগ্গুয়া ফুরা রাকাত আদায় অই যাইবো গই। দরকার না? হোয়া নাই? 4 নম্বর। মুসল্লি, মুয়াজ্জিনে একামত দের। মুয়াজ্জিনে কি দের? উডের দে উডের, লরের দে লরের, সরের দে সরের। ইমামে নিয়ত বাইন্দে দে ইবারে হঅ দে তকবিরে উলা। তকবিরে মানে প্রথম তকবির, আফজল তকবির। ওবা, অনরা খেয়াল গইত্তে লাগেন না? প্রথম তকবির যিবা বান্ধে ইবারে হঅ দে তকবিরে উলা। নিয়ত বান্ধি কি ফরে? সানা। এসে হন নি? সুবহানাকা। সানা ফরে দেরি। অয়নে? আইজা আলহামদু শুরু ন গরে, ইমাম সাবে আলহামদু শুরু ন গরে। আঁর নবীয়ে হদ্দে, যে ব্যক্তি তকবিরর উলার সঙ্গে সঙ্গে নিয়ত বান্ধি ফেলাইত ফারগি, আইজো ইমামে আলহামদু শুরু ন গরে, তকবিরর উলার উয়ারে উয়ারে নিয়ত বান্ধি ফেলাইত ফারগি, আল্লায় তারে আফজালুল এবাদত, উত্তম এবাদতর মইধ্যে ওহুদর ফাআর ফরিমাণ তারে সওয়াব স্পেশাল এক্কান দি ফেলাইবো। ওহুদর ফাআর ইবা হত্তর জানো না? 7 কিলোমিটার। এইসো। হ কিলো? যারা উমরা টুমরা গইত্তে গিয়ে দেইক্কো তো। হ কিলোমিটার? তইলে স্পেশাল ইয়ে সওয়াব ফাই ফেলাইবা দে। হঁত্তে? ইমামর সঙ্গে সঙ্গে আলহামদু শুরু গরিবার আগে যে ব্যক্তি ইমামর সঙ্গে সঙ্গে নিয়ত বান্ধি ফেলাইত ফারগি, ইতারে ওহুদর ফাআর ফরিমাণ স্পেশাল। বুঝাইত ফারগি নি? এতে আঁরা বউত জনে চাই চাই দি হুজুরে হঁত্তে আলহামদু শুরু গরিবো এত্তে বান্ধি ফেলাই। নইলে রুকুত হঁত্তে যাই এত্তে বান্ধি ফেলাই। ইয়া হতা বুঝাইত ফারগি নি? হ্যাঁ, ইয়া হোয়ান অইয়ে? চাইর। 5 নম্বর। বউত জনে নিয়ত বান্ধে দে এইল্লাত। এইল্লা অইলে আতর তালু গেইয়ে গই দে তোঁয়ার চেয়ারাত। কিন্তু ফইত্তে ফরগি দে কাবাতি শরীফাতে, ন হঅ না। কাবাতি শরীফাতে, মানে কাবারে সামনে লই। আতর তাল্লু দুনুয়ান এইল্লা ন। বুঝাইত ফারগি নে? তাল্লু কাবা উজু। ওবা উনাইত ফারগি নে? বউত জন ইক্কা যার গই, বউত জন ইক্কা বাঁধের। বুঝাইত ন ফারির। হুইক্কা থাইবো দে? হঅ না, হঅ না। হ্যাঁ। বউত জনে এদ্দুরত বাঁধি ফেলা। না, আঁর নবীয়ে হদ্দে হানর লত্তি ফইয্যন্ত বাজি ফেলাইলে, হান দুনুয়ানও তোঁয়ার ফক্কে সাক্ষী অই গিয়ে গই। হ্যাঁ, বউত জন ঠস গরি বাঁধি ফেলা। না, এক্কানা হানর লত্তিত বাজাইত ফাইল্লে, হদা হান সাইলেন্ডার অইয়ো দেরি, মানে হানর দৈর্ঘ্য ইয়ান এইল্লাত গরি ন দেখার দেরি। ও খোদা, তোর দরবারত আঁই সাইলেন্ডার, হান ইবা বাজাই মানি, ও খোদা, আঁই নত অই গেই গই। বড় গরি হঅ। দরকার না? দরকার না? ইয়া হোয়া নাই? বড় গরি হঅ। মসজিদত ঢুইক্কো। বেগ্গুনে আত্তাইয়্যা ফরের, হুজুরর সহ। ঘড়ি যুদি এইলে 10 মিনিট অই গিয়ে। নামাজ তো গেল গই। তুঁই হইতা লাইগ্যো দে নামাজ তো শেষ অই গিয়ে গই। নামাজ চাইর রাকাত শেষ অই গিয়ে গই, 8 মিনিট অইবো, এই মাত্র হুজুরে কি ফিরাইবো? এক্কা বড় গরি হঅ না। সালাম ফিরাইবো। আঁর হতা অনত্তু বুঝন ন ফাল্লা। দরকারি। এডে লাইটবর ওয়ান উননত্তুন এই দুই চাইরর হতা কিয়ামত ফইয্যন্ত আমল গরিবা। উন নিয়ামত, উন ওয়াজ। হুজুরে কি ফরের হইলাম দে? আত্তাহিয়্যাত ফরের। মুসল্লি অলে বেগ্গুন ঘড়ির টাইমও হদ্দে। কি শেষ অই গিয়ে গই? এহন হুজুরে কি ফিরাইবো? দূর গর, আঁই বারান্দাত নিয়ত বাঁধি ফেলাই। ইবা হদ্দে নামাজ যেত্তে শেষ অই যাইবো গই, আঁই হনে নিয়ত বাঁধি ফেলাই? বারান্দাত। আঁর নবী হদ্দে ন, ন, 1 মিনিট ন, 1 সেকেন্ড, 1 সেকেন্ড সুযোগ ফাইয়্যো, কাতারত যাই মাত্তর আল্লাহু আকবর গরি কাতারত বাজি যঅ। ইতারা যেইল্লা সোয়াব ফাইবো, আল্লায় তোঁয়ারেও এইল্লা সোয়াব দান গরি দি ফেলাইবো। কিয়া? আল্লার তো রহমতর অভাব নাই। বুঝাইত ন ফারি ফাল্লা। অনে? হ্যাঁ। বউত জনে ফতিদিন বাহা মারি মারি আধা শার্ট, আধা গঞ্জি লই নমাজ ফরে। এইল্লা ফরে। আধা শার্ট, নইলে আধা গেঞ্জি। ইবা মকরুহে তাহারিমা। মকরুহে, বড় গরি হঅ, তাহারিমা। ইবা ফইরগো একবার নোয়া ন হত্তা আরা গেইয়্যে। যুদি ইবা ফত্তিন অভ্যাস গরি ফেলো, নামাজ গেইয়্যে গই। বুঝাইত ন ফারি। বুঝাইত ফারগি নে? আধা শার্ট লই ফত্তিদিন যুদি অভ্যাস গরি ফইরগম কি অইবো দে? নামাজ গেইয়্যে গই। ما أسفل من الكعبين من الإزار في النار। যার চুলগিরার নিচে কাফর নাইম্যে। আঁর নবী হদ্দে দুনিয়ার দোজকি চাইতে মনে হইলে ইতারে চা। কিয়ের নিচে? টাকনুর নিচে। তইলে দুনিয়ার জাহান্নামি চাইতে মনে হইলে ইতারে চাইতে হইয়্যে। তইলে হঅর ফিন্দা ফরিবো দে হডে? এক্কা হঅ না, হঅ না। গিরার উরে। ইবা আরা গেইয়্যে। আঁডুর উদ্দি যুদি কিয়ের হঅর উডে, কবিরা গুনা। অইছে হঅ। আঁডুর উফরে কাফর উডিলে মাতো না। শুধু ইতার গুনা ন, যে দেইক্যে, তো হজনরে বাজাইয়্যে ইতে চঅ। ইয়া শুধু আঁডুর উদ্দি হঅর তুইল্যে দে ন ভাই। বিলর জালা লইক্যে দে ইতে এন গোস মাইরগে দে বারান্দা দুনুয়ান দেহা যার। ইবা হত আর মুসিবত চিন্তা গরো গই। এই চঅ। হনো বিরক্তি লার না? ইবা তো আঁডু ন, ইবা তো ডাইরেক্ট কেঁচি কুচি ফুরা লই ফেলাইয়্যে। হত আর মুসিবত। মসলা বুঝন ন ফাল্লা গুন। এবেলা আইয়্যো। তইলে যে ব্যক্তি ফত্তিদিন অভ্যাস গরি ফেলাইয়্যে আধা শার্ট লই, আধা গঞ্জি লই, ইতার নামাজ কি অইতো ন? যাইবো গই। গিরার নিচে এহন নামাজ ফইত্তো গেইয়্যো, ফ্যান্ট নিচে লামি গেইয়্যে গই, লুঙ্গি নিচে লামি গেইয়্যে গই, লুঙ্গি অইলে তুলি ফেলো। নিচত্তুন বডিবার হনো সুযোগ অইছে হন নি? ফ্যান্ট অইলো উরে বড়। উরে বডি যিয়ান থাই যার গই, আইজো চুলগিরার নিচে। ইয়ানরে হদ্দে মকরুহে তানজিহ। মকরুহে তানজিহ। ইয়া মকরুহ। ইবা একবার দে তোঁয়ারে ছাড় দিয়্যে। ইবা যুদি বারবার অই যায়, তইলে ইবার লাই বুলিও নামাজ আরা ফরিবো। ওবা হতা বুঝাইত ফাইজ্জে নি? দরকার না? আল্লায় বুঝিবার তৌফিক দঅক। এক্কা বড় গরি হঅ না। আরো বড় গরি হঅ। এবেলা আইয়্যন। এগুন ন বুঝিলে হাম অইতো ন। উন দরকারি জিনিস। দরকার না? উন দরকার না? দরকার। ফোয়া মসজিদত লই যাইবা, ছোড, একদম ছোড ফোয়া মসজিদত ন নিবা। যেগুন ফেস্রাব ফায়খানা হইত ন ফারে। আব্বু আমি প্রস্রাব করব, পায়খানা করিব, এইল্লা হতা যে ফোয়া হইত ন ফারে, এইল্লা ফোয়ারে হডে ন নিবা। অইছে হন নি? কিন্তু আঁর নবী হদ্দে 7 বছর অইলে ফোয়া ইবারে আদেশ গরো নামাজর, 10 বছর অইলে মাইর লাগো, 12 বছর অইলে ফজর অইছে। হতা বুঝাইত ফারগি নি? দরকার না? নিজে নামাজ ফরিবে, ফোয়াছারে ফরাইবে, নিজে মা-বাফর কবর জিয়ারত গরিবে, আল্লার অলির মাজারত জিয়ারতত যাইবে, ওরসত যাইবে, ফাতিয়াত যাইবে, জুলুসত যাইবে, তুঁই জারি গরি দি যাইবে, তোঁয়ার মরণর ফরে তোঁয়ার ফোয়ালত্তু মাথাত থাইবো দে আঁর বাফে হাম ইয়ান গরি গিয়ে। বেদাত কইলে বুঝিবে দে, ইসালে সোয়াবত্তুন বঞ্চিত অইয়ো। ইসালে সোয়াবত্তুন কি অইয়ো? বঞ্চিত অইয়ো। তুঁই উগ্গা কুরা চরাই ফাতিয়া দিবা দেরি। কি কুরা ইবে কি মরি গিয়ে দে ইবে হাইতো আইস্যে না? এক্কান দোয়া। এক্কান কি? আর দোয়াও মুখুল এবাদত। ইবার নামর উদ্দি আত তুলি যেত্তে দোয়া গরিবে, মা-বাফ কবরত্তুন তোঁয়াল্লাই দোয়া গরিবো। বড় গরি কঅ, সুবহানাল্লাহ। আর এক্কানা বড় গরি কঅ। অনাত্তে বিরক্তি লার মনে হত্তে। এদ্দুর ঝামেলা ন যা। ওই, ওই, তোক নাজিমে কি রে তুই? কইল দে না? টেনশনত আছস তার। বউল্লো বাজাইস না। তইলে আমি কেলা দে। খারাপ লাগলে আমি কিছু লাইনে থাক। তো আইচ্ছা, কে খেয়াল গরন। আল্লাহ আঁরারে কবুল গরক, আমিন। আঁত্তে 5000 মানুষ লাইগতো ন, যেগুন ফাই এগুন আল্লাহ বেশ অইয়ে। কিন্তু আশেকে রসুল ফাঁচজন ফাইলে অয়, বেগ্গুন লাইনে যাইগই। আল্লাহ বুঝিবার তৌফিক দক। এক্কান বড় গরি কঅ না। ফোয়াছারে বাতেল ফেরকাত্তুন সারাইলে আইবে। আশেকে রসুল বানাইবে। আশেকে রসুল বানাইবে। নবীর প্রেমিক বানাইবে। বুঝিবা দে জিন্দে। বেগ্গুন জিন্দে। তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই। আল্লাহ আমল গরিবার তৌফিক দক। হুমা জান্নাতুকা ওয়া নারুকা। মা-বাফ বিয়াস্ত, মা-বাফ দোজক। এই জোয়ান ফোয়ালরে কইদ্দে। মা-বাফরে ইজ্জত গইল্লে বিয়াস্ত ফাইবে, বেইজ্জত গইল্লে জাহান্নাম। আঁর রসুলে কি কর? আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। মা-বাফ বিয়াস্ত অইলে মা-বাফর কদমত। বিয়াস্ত মা-বাফর, ন মাতর কা? বিয়াস্ত মা-বাফর কদমত। ঠিক নে? ঠিক লই লই দে, বউ লই লই ঘুরর। মার হতা খবর নাই। মা-বাফরও খবর ন লদ্দে। বউ লই ঘুরদ্দে। এইল্লা হাজার হাজার ন? খান্না ন খার, ফিরি উদ্দা ন চাদ্দে। আছে না? আহা। 10 লাখ টিঁয়া খরচ গরি হজ গরি আইস্যো। হ লাখ? কবুল অয় নয় সন্দেহ আছে, টাকার মইধ্যে হারামর ফইসা থাইত্তারে, মারটি ফইসা থাইত্তারে, চিটিংবাজি ফইসা থাইত্তারে, ভাই মারা, বইন মারা ফইসা থাইত্তারে। কবুল অয় নয় সন্দেহ আছে। আঁর নবীয়ে কদ্দে, হনো উগ্গা ফোয়ায় যুদি মহব্বত গরি মা-বাফর ঢাকত বইয়েরে, অ মা, অ বাফ, বন মিন্নত গরিগো আঁরাল্লাই। জ্বালালুকি ফিট জ্বালাইয়ো, মিন্নত গরিগো, লাইতরে লাইন ন গরো, আঁরারে মানুষ গরিবাল্লাই, মানুষর মতো মানুষ গরিবাল্লাই। ফইসা কড়ি নাই, হজত্ত যাইত ফাইত্তাম ন। মা-বাফ তোঁয়ারা দুনুজনরে এক্কান মহব্বত গরি চাই না। তোঁয়ারারে এক্কানা মহব্বত গরি চাই না। আহা, আঁর নবীয়ে কদ্দে, আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। ফোয়াইবে জবানে যে কইয়ে, অ মা এক্কানা মহব্বত গরি তোঁয়ারা দুনুজনরে চাই। হদে কবুল অইয়ে দে এইল্লা এক্কান হজর সওয়াব দি ফেলাইয়ে বিলে হদ্দে। বুঝাইত ফারির নে? সমাজল্লাই দরকার না? ওবা মা জননী অল, মা বইন অল, গেরামর মাইয়াফোয়া অল এনো ফদ্দাশীল। বেশিরভাগ এবং শহরত বেফরোয়া অই গিয়ে গই দে। ন মানের এহন। এহন হইলেও বেজাল। হইলেও বেজাল। তইলে যথেষ্ট বয়ান, যিয়ান মূল্যবান বয়ান ইয়ান আঁই গরি ফেলাই, দরকারি জিনিস। তে এই জিনিসুন আমল গরো। তইলে মা-বাফরে ইজ্জত গরিবেন, ওবা মা বইন অল। আঁর রসুলে কদ্দে যে মাইয়াফোয়া বেগানা ফুরুষর খারাপ নজরত্তুন, বেগানা ফুরুষর খারাপ নজরত্তুন নিজর শরীরর অঙ্গ প্রত্যঙ্গরে গুরি ফেলাইয়ে। আবার কইর, যে মা বইন অলে বেগানা ফুরুষর খারাপ নজরত্তুন নিজর শরীলরে কি গরি ফেলাইয়ে? গুরি ফেলাইয়ে। আঁর নবীয়ে কদ্দে, ওই মাটা আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ওই মাটা আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বড় গরি হঅ। এগুন ওয়াজ গরি দিদ্দে, ওয়াজ। তইলে মা বইন অল, ইয়ান কি দিয়েছে দে? মসজিদ মাদ্রাসায় জায়গা দান করলে ওয়াকফ ওয়াকফ করে দেয়ার পর যদি দাবি করলে এটার পরিণতি কি হবে? বড় কঠিন বিষয়। মসজিদ মাদ্রাসাত অকফ গরি দান গরি দি ফেলাইয়ে। ইয়ান লেখিত ন দিলেও অকফ দি আঁর ফারার মানুষল্লাই দি ফেলাই। লেখি ন দে, কিন্তু ইয়ান অকফ অই গেইয়ে গই। ইয়ান আর কেউ দাবি গরিত ফাইত্তো ন। একবার লেখি ন দে, ইয়ান কবুল অই গেইয়ে গই আল্লার দরবারত। ইয়ান হনো ওয়ারিশে যুদি ইয়ান লই যাইতো গই চা, আবাদুল আবাদ জাহান্নামত জ্বলা ফরিবো। ইয়ান ফতোয়া। কারণ ইয়ান মালিক আছিল দে ইবে। হন নি? যিবে জাগা দিয়ে ইবে কি আছিল? জাগা ইয়ানর, আঁই ইয়ান ফারার মাইনষল্লাই জাগান অকফ গরি দি দে কি ফরিবেল্লাই? নামাজ ফরিবেল্লাই, ইয়ান আর লেখিত দিয়া ফইত্তো নি, ইয়ান অকফ অই গেইয়ে। এডে অকফ, এই যেদিনত্তুন অকফ ইবার মুখত্তুন হই ফেলাইয়ে, এদিনত্তুন নামাজ শুরু গরি দিত ফারিবা, জুমার নামাজ। এইছে হন নি? যিবা মালিকে হইয়ে আজিয়াত্তুন এই জাগান কি গরি দি? অকফ গরি, আল্লার ওয়াস্তে জাগা ইয়ান অকফ। আল্লার ওয়াস্তে দি ফেলাই। অকফ মানে আল্লার ওয়াস্তে দি ফেলাই। এদিনত্তুন কি ফরিত ফারিবে? নামাজ ন, জুমা। এদিনত্তুন জুমা লেখি দিয়া ফইত্তো ন। এদিনত্তুন জুমা ফরিত ফারিবে। বুঝাইত ফারগি নি? আর জাগা দিয়ার ফরে যুদি অলাতে দাবি গরে দে, ইয়ান লই যাইতো গই চ, ইয়ান তো ফাইসালা ডাইরেক্ট আল্লার আতত গেইয়ে গই। ইয়ান তো বন্দার আতত নাই। এবার অপেক্ষা গরিবে দে শাস্তিরে না। গোডা বংশধরত্তে শাস্তি ইয়ান ভোগ গরা ফরিবো। ইতেত্তে ন শুধু। অকফ জাগা যুদি কেউ আক্রমণ গরে, অকফ জাগা ওই হাম গরিত্তারে, যুদি জাগা বেশ থাকে, বেগ্গুন সিদ্ধান্ত লই মসজিদটান তিন তালা, ফাঁচ তালা গরা ফরে, তখন বইয়েরে বেচিয়েরে মসজিদ বড় গরিবেল্লাই। এই সব জাগা লারিত ফারিবা দে। ইয়া, অকফ এস্টেটত্তুন ইয়া গরিয়েরে। হতা বুঝাইত ফারগি নি? এই মসজিদ মানুষ বেক অভাবী, কিন্তু মসজিদটান আঁরাত্তে তিন তালা, ফাঁচ তালা গরা ফরের, ইয়াল্লাই ইয়ান বিক্রি গরিয়েরে মসজিদটান হ তালা গরা ফরিবো? হতা আঁই বুঝাইত ফারগি নি? আল্লায় বুঝিবার তৌফিক দোক। দরকারি বিষয়, আল্লায় আমল গরিবার তৌফিক দোক। আজান কটা? ওই দি ফেলো না, টাইম ভিতরে। অনার তো হনো বিরক্তি লাইগ্যে না? আঁর হতা হইয়ো। যাক, শুকরিয়া। ইন কি?